الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ قال إبراهيم رب اجعل هذا البلد آمنا واجنبني وبني أن نعبد الأصنام. رب إنهن أضللن كثيرا من الناس فمن تبعني فإنه مني ومن عصاني فإنك غفور رحيم. ربنا إني أسكنت من ذريتي بواد غير ذي زرع عند بيتك المحرم، عند بيتك المحرم ربنا ليقيموا الصلاة فاجعل أفئدة من الناس، فاجعل أفئدة من الناس تهوي إليهم وارزقهم من الثمرات لعلهم يشكرون. ربنا إنك تعلم ما نخفي وما نعلن وما يخفى على الله من شيء في الأرض ولا في السماء. الحمد لله الذي وهب لي على الكبر وإسماعيل وإسحاق إن ربي لسميع الدعاء. رب اجعلني مقيم الصلاة ومن ذريتي. ربنا وتقبل دعاء. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. ކިޔެވިދިޔަ އާޔަތްތަކުގެ މާނަ. އިބްރާހީމުގެފާނު ވިދާޅުވާ ހިނދު ހަނދުމަކުރާށޭ، އަޅުގެ ވެރި ރަސްކަލާކޮ، މިރަށަކީ އަމާންވެގެންވާ ރަށެއްކަމުގާ ލައްވާނދޭ. އަދި އަޅާއާ އަޅުގެ ދަރިން ބުދަށް އަޅުކަން ކުރުމުން ދުރުކުރައްވާނދޭ. އަޅުގެ ވެރި ރަސްކަލާކޮ، ހަމަކަށަވަރުން އެ ބުދުތައް މީސްތަކުން ކުރެ ގިނަ ބަޔަކު މަގުފުރައްދައިފިއޭ. ފަހެ މިއަޅާޔަށް ތަބަޢަވެއްޖެ މީހަކީ ހަމަކަށަވަރުން އަޅުގެ ދީނުގެ މީހެކޭ. އަދި އަޅާޔަށް އުރެދިއްޖެ މީހާ ދަންނާށޭ، ފަހެ ހަމަކަށަވަރުން އިބަ ރަސްކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ހަމަކަށަވަރުން އަޅުގެ ދަރިން ކުރެ ބަޔަކު ގަހެއް ރުކެއް ނެތް ވާދީއެއްގާ ޙުރުމަތްތެރި ކުރައްވާފާވާ އިބަ ރަސްކަލާނގެ ގެފުޅުގެ އަރިހުގާ ވަޒަންވެރިކޮށްފީމޭ. އަޅުގެ ވެރި ރަސްކަލާކޮ، އެއުރެން ނަމާދު ޤާއިމުކޮށް އުޅުމަށްޓަކައޭ. ފަހެ މީސްތަކުން ކުރެ ބައެއްގެ ހިތްތައް އެއުރެންގެ ފަރާތުން ލަންބަވާ ދެއްވުމަށޭ. އަދި މޭވާތަކުން އެއުރެންނަށް ރިޒްގު ދެއްވާނދޭ، އެއީ އެއުރެން ޝުކުރުވެރިވުމަށްޓަކައޭ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ހަމަކަށަވަރުން އަޅަމެން ވަންހަނާ ކުރާ ކަންތަކާ، އަޅަމެން ފާޅުގާ ކުރާ ކަންތައް އިބަ ރަސްކަލާނގެ ދެނެވޮޑިގެންވަމުއޭ. އަދި ބިމުގައްޔާ އުޑުގާވާ އެއްވެސް އެއްޗެއް ﷲއަށް ވަންހަނާވެގެނެއް ނުވޭ. ޙަމްދު ހުރީ ﷲއަށޭ. އެކަލާނގެއީ އަޅު މުސްކުޅިވެފާ ވަނިކޮށް އަޅާޔަށް އިސްމާޢީލާ އިސްޙާޤު ދެއްވި ރަސްކަލާނގެ. ހަމަކަށަވަރުން އަޅުގެ ވެރި ރަސްކަލާނގެއީ ދުޢާ އައްސަވާވޮޑިގެންވާ ރަސްކަލާނގެކަން ކަށަވަރޭ. އަޅުގެ ވެރި ރަސްކަލާކޮ، އަޅާއީ ނަމާދު ޤާއިމުކޮށް އުޅޭ މީހެއްކަމުގާ ލައްވާނދޭ. އަދި އަޅާގެ ދަރިން ކުރެވެސް ވޭ. އަޅަމެންގެ ވެރިރަސްކަލާކޯ، އަދި އަޅުގެ ދުޢާ ޤަބޫލު ކުރައްވާނދޭ. އަޅަމެންގެ ވެރިރަސްކަލާކޯ، ހިސާބު ޤާއިމުވާ ދުވަހު އަޅާއަށާ އަޅުގެ މައިންބަފައިންނަށާ މުއުމިނުތަކުންނަށް ފާފަ ފުއްސަވާނދޭ. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ނިޝާން ޣާޒީގެ ޢިއްޒަތުގެ ވެރިޔާ އަދި މައުމޫން ފައުންޑޭޝަންގެ ޗެއާމަން ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް، ދައުލަތަށް ގިނަ ދުވަހު ޚިދުމަތްކުރެއްވި ޢިއްޒަތްތެރިން، ދައުލަތުގެ ވަޒީރުން، މައުމޫން ފައުންޑޭޝަންގެ ވައިސް ޗެއާމަން، ޙާޟިރު ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުރާއި ގާތުން މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. މިރޭގެ ޖަލްސާއަކީ 1447 ވަނަ އަހަރު ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާކުރުމުގެ ގޮތުން މައުމޫން ފައުންޑޭޝަންގެ ފަރާތުން ބާއްވާ ހަތަރުވަނަ ޖަލްސާ. މި ޖަލްސާއަށް ޙާޟިރު ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށާ ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ. މި ޖަލްސާ ފެށިގެން މިދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ކީރިތި ޤުރުއާން ކިޔަވާ ދެއްވާ، ކިޔެވުނު އާޔަތްތަކުގެ މާނަ ކިޔަވާ ދެއްވީ އަލްފާޟިލާ އާމިނަތު ޞަބީޙާ. ޝުކުރިއްޔާ އަލްފާޟިލާ އާމިނަތު ޞަބީޙާ. ދެން އޮތީ ޖަލްސާ ތަޢާރަފް ކުރުން. އެ ނަންބަރާގެން ކުރިއަށް މިދަނީ އަޅުގަނޑު އާމިނަތު ފައިހާ ފަރްހާދު. ދެން މި ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވާނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލްއުސްތާޛާ ޙައްވާ ލަތީފް. އެކަމަނާ ވާހަކަފުޅު ދައްކަވާނީ ނަފްސު ތަޒްކިޔާ ކުރުން މި މައުޟޫގެ މައްޗަށް. އަލްއުސްތާޛާ ޙައްވާ ލަތީފް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. މައުމޫން ފައުންޑޭޝަންގެ ޗެއާމަން، ނިޝާން ޣާޒީގެ ޢިއްޒަތުގެ ވެރިޔާ، ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް، ދައުލަތަށް ގިނަ ދުވަހު ޚިދުމަތްކުރެއްވި ޢިއްޒަތްތެރިން، މިނިސްޓަރުން، ވަޑައިން ތިއްބެވި އެންމެހާ ޖަލީސުން، ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭ މި އުފާވެރި ޖަލްސާގަ އެއްޗެއް ދަންނަވާލުމުގެ ފުރުސަތު އަޅުގަނޑަށް ދެއްވީތީ، އެކަމަށްޓަކާ ފައުންޑޭޝަންގެ ޗެއާމަން އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އަދި ފައުންޑޭޝަނުގެ އެންމެހާ ހިންގުންތެރިންނަށް ވެސް މި ޝުކުރުގަ ޝާމިލް ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުގެ މައުޟޫ ދެންމެ ތަޢާރަފްގަ އެ ވިދާޅުވީ ނަފްސު ތަޒްކިޔާ ކުރުން. ނަފްސު ތަޒްކިޔާ ކުރުމަކީ މިއަދު އަޅުގަނޑުމެން ކޮންމެހެން ކުރަން ވެއްޖެ ކަމެއް. ނަފްސާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް އެބަ އަޅާލަން ޖެހޭ މިއަދު. އަޅުގަނޑުމެންގެ ޢިލްމާ ހުނަރު ތަރައްގީވަމުން އަންނަ އިރުގަ ވިސްނާލަން ޖެހޭ އެންމެ މުހިއްމު އެއްކަމަކީ، އަޅުގަނޑުމެންގެ ނަފްސު އެބަ ތަރައްގީ ވޭތޯ، ތަހުޒީބު ވޭތޯ، ތަޒްކިޔާ އެބަ ކުރެވޭތޯ؟ މީ ވަރަށް ބޮޑު ސުވާލެއް. އާދެ، ނަފްސު ތަޒްކިޔާ ކުރުމަކީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތުގެ އަސާސް، އަދި އެ ދުނިޔެއާ އާޚިރަތުގެ ބާއްޖަވެރިކަމަށް އެންމެ އަލި މަގު ކަމުގަ ޢިލްމުވެރިން މި ވިދާޅުވަނީ. ތަޒްކިޔާގެ މަފްހޫމަށް ބަލާއިރުގަ، ޢިލްމުވެރިންގެ ބަސްފުޅުތަކަށް ބަލާ، ތަޒްކިޔާގެ ޢާއްމު މަފްހޫމެއް ނެރެދޭ ކަމަށްވާނަމަ، ނުވަތަ ނަފްސު ތަޒްކިޔާ ކުރުމަކީ ކޮބައިކަން އަޅުގަނޑުމެން ބަޔާން ކުރާ އިރުގަ ދެންނެވޭނީ، ހަށިގަނޑުގެ އެދުންތަކާ ދުނިޔަވީ ނަހަމަ ގުޅުންތަކުން ދުރުހެލިވެ، ނަފްސު އިޞްލާޙުކޮށް، ނުބައި ސިފަތަކުން އެއްކިބާވެ، ނަފްސު ޠާހިރު ކުރުމެއް. މި ނަފްސު ތަޒްކިޔާ ކުރުމުގެ މާނަ ޢިލްމުވެރިން ވިދާޅުވެފަ ހުރި ވިދާޅުވުންތަކުން އެންމެ ކުރުގޮތަކަށް އަޅުގަނޑުމެންނަށް ދަންނަވާލެވޭ ދަންނަވާލުން. އިންސާނާ ނަފްސު ތަޒްކިޔާ ކުރުމުގަ ދެ ވަސީލަތެއް ގެންގުޅޭ. ފުރަތަމަ ވަސީލަތަކީ ބަހާ، ބަސް ނުވަތަ ދެން ދެވަނަ ކަމަކީ ޢަމަލު. އެހެންމަ އަޅުގަނޑުމެން ނަފްސު ތަޒްކިޔާ ކުރުމުގަ މި ދެ ވަސީލަތް އެބަ ގެންގުޅޭ. ތަޒްކިޔާގެ ބައިތަކަށް ނުވަތަ ނަފްސު ޠާހިރު ކުރުމުގެ ބައިތަކަށް ބަލާއިރު ޢިލްމުވެރިން ތިން ބަޔަކަށް ތަޒްކިޔާ ކުރުން އެބަ ބައްސަވާ. ފުރަތަމަ ކަމަކަށް ﷲ ތަޢާލާ ޚާއްޞަ ތަޒްކިޔާ. ޙަޤީޤީ މާނާގަ ތަޒްކިޔާ ކުރައްވާ ފަރާތަކީ ﷲ ތަޢާލާ ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. އެކަން ބަޔާން ކުރައްވާ ކީރިތި ޤުރުއާނުގަ ﷲގެ މި ވަޙީ ބަސްފުޅު ޢިލްމުވެރިން ފާހަގަ ކުރައްވާ، بل الله يزكي من يشاء. މާނަޔަކީ، ކިއެއްތަ ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކު ތަޒްކިޔާ ކުރައްވަތޭ. އާދެ، ޠާހިރު ކުރައްވަތޭ. ކީރިތި މާތް ﷲ އަށް ޚާއްޞަ ސިފަތަކެއް އަޅުގަނޑުމެންނަށް ވާހަކަ ދައްކާއިރު ހަމަޔާ ވިދިގެން އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާއަށް ޚާއްޞަ ތަޒްކިޔާއެއްވެސް ވާކަން ޢިލްމުވެރިން މިވަނީ ފާހަގަކުރައްވާ. އެގޮތުން މީސްތަކުންނާ ހަމަޔަށް ތަޒްކިޔާ ވާސިލް ކޮށްދެއްވާ މެދުވެރިޔަކީ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ކީރިތި ރަސޫލާ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ. ﷲ އެކަންވެސް ބަޔާން ކުރައްވާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާ އާޔަތެއް، خذ من أموالهم صدقة تطهرهم وتزكيهم بها. އާދެ، މި އާޔަތުން ވެސް އަޅުގަނޑުމެން އެނގޭ ގޮތުގަ ކީރިތި ރަސޫލާ މެދުވެރިކޮށް އަޅުގަނޑުމެންގެ ނަފްސުތައް ތަހްޒީބު ކުރައްވާ، އަދި ހަމައެހެންމެ ތަޠްހީރު ކުރައްވާ. މި އާޔަތުގެ މާނަޔަށް ބަލާއިރު، މާނައިގަ ވަނީ އޭގެ ސަބަބުން ކަލޭގެފާނު އެއުރެން ޠާހިރު ކުރައްވާނެ، އަދި އެއުރެންނަށް ހެޔޮކޮށް، ހެޔޮކަން އިތުރުކޮށް ދެއްވާނެ ޞަދަޤާތެއް އެއުރެންގެ މުދަލުން ކަލޭގެފާނު ނަންގަވާށޭ. އެހެންމަ މި ޒަކާތުގަ ނުވަތަ ތަޒްކިޔާގެ ތެރޭގަ ޠާހިރުވުން، މުދަލުން ހޭދަކުރުން، މިކަންތައްތައް ހިމެނޭ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. އަދި އެހެން އާޔަތެއްގަ ﷲ ވަޙީ ކުރައްވަނީ، كما أرسلنا فيكم رسولا منكم يتلو عليكم آياتنا ويزكيكم ويعلمكم الكتاب والحكمة. މި އާޔަތުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، އަޅުގަނޑުމެން ތަޒްކިޔާ ކުރުމަކީ އެއީ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މެދުވެރިކޮށް ކުރަން ޖެހޭ ކަމެއްކަން. ދެން ތިންވަނަ ކަމެއްގެ ގޮތުގަ ފާހަގަ މި ކުރައްވަނީ، އަޅާ އަމިއްލަ އަޅުކަމުގެ ޒަރީޢާއިން ކުރާ ތަޒްކިޔާގެ ވާހަކަ، ނަފްސު ޠާހިރު ކުރުމުގެ ވާހަކަ. އޭގެ ތެރޭގަ ހަމަ ޤުރުއާނުގެ އާޔަތަކުން އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ﷲ ވަޙީ ކުރައްވަނީ، قد أفلح من زكاها. އަނެއް އާޔަތެއްގަ ﷲ ވަޙީ ކުރައްވަނީ، والذين هم للزكاة فاعلون. ސޫރަތުލް މުއުމިނީންގެ އާޔަތެއް މީ، ދެން ސޫރަތު ޝަމްސުގެ ނުވަވަނަ އާޔަތް. މި ދެ އާޔަތުން ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ، އަޅުގަނޑުމެން އަމިއްލަޔަށް ކުރެވޭ ޢަމަލުތަކުން، އަޅުގަނޑުމެން ކުރާ އަޅުކަންތަކުން، އަޅުގަނޑުމެން ނަފްސު ތަޒްކިޔާ އެބަ ކުރެވޭ. އާދެ، ތަޒްކިޔާޔާ ޢިލްމާ ހުރި ގުޅުމަށް ބަލާއިރުގަ، ކީރިތި ޤުރުއާނުގެ ތަޒްކިޔާ ބެހޭގޮތުން އައިސްފައިވާ އާޔަތްތަކަށް ބަލާއިރު، ވަރަށް ފާހަގަކޮށްލެވޭ އާޔަތެއް އަޅުގަނޑުމެން މި ޢިލްމުވެރިންގެ ބަސްފުޅުތަކުން ފާހަގަކޮށްލެވޭ. އެއީ ﷲ ތަޢާލާ އެކަލާނގެ އަމިއްލަ ޒާތުފުޅަށް އެ ބަސްފުޅު ނިސްބަތް ކުރައްވާ ހިނދު، ޢިލްމުގެ ކުރިއަށް ތަޒްކިޔާ ގެންނަވާފަވާ ގެންނެވުން. ﷲ ވަޙީ ކުރައްވަނީ، ويزكيكم ويعلمكم الكتاب والحكمة ويعلمكم ما لم تكونوا تعلمون. އާދެ، ހަމައެފަދައިން ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ތިޔަބައިމީހުންނަށް ކިޔަވާ ދެއްވާ، ތިޔަބައިމީހުން ދެންނެވި ކުށްތަކުން ޠާހިރު ކުރައްވާ، ފޮތާ ޙިކުމަތް ތިޔަބައިމީހުންނަށް އުނގަންނާ ދެއްވާ، ތިޔަބައިމީހުންނަށް ކުރިން އެނގިފާނުވާ ކަންތައްތައް އުނގަންނާ ދެއްވުމަށްޓަކާ ތިޔަބައިމީހުންގެ ތެރެއަށް، ތިޔަބައިމީހުންގެ ތެރެއިން ރަސޫލަކު ތިމަން ރަސްކަލާނގެ ފޮނުއްވީމު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި އެނގެނީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެންނެވި ރިސާލަތުގެ ތެރެއިން، އެ ރިސާލަތަށް އަޅުގަނޑުމެން ތަބާވާ ނަމަ، އަޅުގަނޑުމެންނަށް ނަފްސު ތަޒްކިޔާ ކުރެވެމުންނޭ އަބަދުވެސް ދާނީ. މީގެ އިތުރުން، އާލި ޢިމްރާން ސޫރަތުގެ 164 ވަނަ އާޔަތުގައްޔާ، ޖުމުޢަ ސޫރަތުގެ ދެވަނަ އާޔަތުގަ ވެސް އޮތީ ހަމަ މި ތަރުތީބު ގެންނަވާފަ. ނަމަވެސް، ނަބީ ބޭކަލުންގެ ދުޢާފުޅުތަކުގަ ތަޒްކިޔާ ގެންނަވާފަވާއިރު، ތަޒްކިޔާގެ ކުރިއަށް މި ގެންނަވާފަ، ތަޒްކިޔާޔަށް ފަހަށް ޢިލްމު މި ގެންނަވާފަ މި އޮންނަނީ. ޢިލްމުގެ ފަހަތަށް ތަޒްކިޔާ ގެންނަވާފަ މިވަނީ. އެގޮތުން އިބްރާހީމް ޢަލައިހިއްސަލާމުގެ ދުޢާފުޅެއް ﷲ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވާ އިރުގަ އެ ދުޢާގަ މިވަނީ، ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. މި ބަޤަރާ ސޫރަތުގެ 129 ވަނަ އާޔަތް. އަޅަމެންގެ ރަސްކަލާކޮ އަދި އެ އުއްމަތުގެ މީހުންނަށް އިބަރަސްކަލާނގެ އާޔަތްތައް ކިޔަވާ ދެއްވާ، ޙިކުމަތާ ފޮތް އުނގަންނަވާ ދެއްވާ، އަދި އެންމެހާ ނުބައި ގޮތްގޮތުން އެ އުއްމަތް ޠާހިރު ކުރައްވާނެ ރަސޫލަކު އެ އުއްމަތުގެ ތެރެއިން، އެ އުއްމަތުގެ ތެރެއަށް ފޮނުއްވާފާނދޭވެ. އެހެންވީމާ، މި ބަސްފުޅުން ވެސް އަޅުގަނޑުމެންނަށް މި އެނގެނީ، ތަޒްކިޔާގެ މުހިއްމުކަން މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއްކަން. ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، ﷲ ތަޢާލާ ތަޒްކިޔާ އިސްކުރެއްވީ މުސްލިމުންނަށް ލިބިފައިވާ ބޮޑު ނިޢުމަތް ހަނދާންކޮށްދެއްވުމުގެ ގޮތުން، އާޔަތްތައް ކިޔެވުމުން ލިބޭ އެންމެ ބޮޑު މަންފާއަކީ ނަފްސު ޠާހިރުކުރުން. ނަފްސު ހޭނުވުން ހެޔޮ ކަންތައްތަކަށް، ﷲ ގެ މަގުގަ ކުރިއަށް ދިއުމަށް މަގުފަހިކުރުން. އެކަމުގެ މުހިއްމުކަން ބޮޑުކަމުންނާ، އެކަމަށް ޝައުގުވެރިކަން އިތުރުކުރުމަށްޓަކައި ތަޒްކިޔާ އިސްކުރެއްވި ކަމަށް ޢިލްމުވެރިން މި ވިދާޅުވަނީ. ތަފްސީރު އައްތަޙްރީރު ވައްތަންވީރުގަ ބަޔާންކުރައްވާފަ މިވަނީ، އިބްރާހީމްގެފާނުގެ ދުޢާފުޅުގަ ކަންކަން ތަރުތީބުވެފައިވަނީ ދުނިޔަވީ ގޮތުން އެކަންކަން ހިނގާ ތަރުތީބުން ކަމަށް. ފުރަތަމަ އުނގެނުން، ދެން އެއަށްފަހު އޭގެ ނަތީޖާ ކަމަށް. އެހެންވީމަ، މި އާޔަތްތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް އެބައިގެ ތަޒްކިޔާއަކީ ކިހާ މުހިއްމު ކަމެއްކަން އިންސާނީ ޙަޔާތަށް. އާދެ، ނަފްސު ތަޒްކިޔާ ކުރުމުގެ ވިސްނާލަން ޖެހޭ ވަރަށް މުހިއްމު ކަންތައްތަކެއް އެބައޮވޭ އަޅުގަނޑުމެންގެ ޙަޔާތުގަ. އޭގެ ތެރޭގަ އެންމެ ފުރަތަމަ ކަމަކީ، އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ އެންމެ ފުރަތަމަ އެއްކަމަކީ، ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، މުދަލަށް އޮންނަ ދަހިވެތިކަން މިކަމާ ދޭތެރޭގަ އަޅުގަނޑުމެން ވިސްނުން. މުދަލާ ދޭތެރޭގަ އަޅުގަނޑުމެން މިވާ ލޯބި، މި ލޯބި ކިހާ މިންވަރަކަށްތޯ އަޅުގަނޑުމެން ގެންގުޅެން ޖެހޭނީ، މިއާ ދޭތެރޭގަ ވިސްނާ ފިކުރުކުރުން. އިންސާނާ މުދަލަށް ލޯބިކުރާ ލޯތްބަކީ ވަރަށް ވަރުގަދަ ލޯތްބެއްކަން ބަޔާންކުރައްވާ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީކުރައްވަނީ، وتحبون المال حبا جما. ސޫރަތުލް ފަޖްރުގެ 20 ވަނަ އާޔަތް. މާނަޔަކީ، އަދި ތިޔަބައިމީހުން ގަދަވެގެންވާ ލޯތްބަކުން މުދަލަށް ލޯބި ކުރަމުވެ. އަދި ކީރިތި ރަސޫލާގެ ބަސްފުޅެއްގަ މިވަނީ، لكل أمة فتنة وفتنة أمتي المال. އެހެންމާ ކީރިތި ޤުރުއާނުން ވެސް އެބައޮތް މުދަލުގެ ވާހަކަ ފިތުނައެއްގެ ގޮތުގަ އައިއްސަ، ހަމައެހެންމެ ކީރިތި ރަސޫލާގެ ބަސްފުޅެއްގަ ވެސް އެބައޮތް. ސުވާލަކީ، މުދަލާ ނުލާ އަޅުގަނޑުމެން ދިރިއުޅޭނީ ކިހިނެއް ހެއްޔެވެ؟ މި މުދާ ކީއްވެގެން ހޭ ފިތުނަޔަކަށް މިވީ؟ މި މުދަލާ ނުލާ ހަމަ ޔަގީނުންވެސް އަޅުގަނޑުމެންގެ ދުނިޔެ ބާއްޖަވެރިއެއް ނުކުރެވޭނެ. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިތުނައެއްގެ ގޮތުގަ ލައްވާފަ މި މުދާ މި ވަނީ ކީއްވެގެންތޯ މި މިއަދު އަޅުގަނޑުމެން އަމިއްލަ ނަފްސާ ކޮށްލަން ޖެހޭ ވަރަށް ވަރުގަދަ ސުވާލު. ޢިލްމުވެރިން ވިދާޅުވަނީ، ނަފްސު ތަހުޒީބު ކުރުމުގަ ވިސްނަން ޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ މިކަން އެންމެ ފުރަތަމަ ޢިލްމުވެރިން މި ފާހަގަ ކުރައްވަނީ، އެއީ މިއާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް ފިކުރު ކުރަން ޖެހޭ ކަމެއްގެ ގޮތުން. ވިސްނަވާނީކަން އަޅުގަނޑުމެން މުއްސަނދިންނަށް ބަލާއިރު އަޅުގަނޑު މިވެނި މީހަކީ މީ ވަރަށް ބޮޑު މުއްސަންޖެކޭ ހިތާ އަޅުގަނޑުމެން ފިކުރު ކޮށްލާ އިރުގަ އެމީހެއްގެ ދަރަނި އިންތިހާޔަށް އެބައޮވޭ. މިއަދު އަޅުގަނޑުމެންގެ ވިޔަފާރިތަކަށް ބަލާ އިރުގަ އެންމެ މުއްސަނދިންނާ މެދުފަންތީގެ މީހުންނާ ވިޔަފާރި ފަށާގަންނަ މީހުންނާ މި ހުރިހާ އެންމެންނަށް ބަލާ އިރުގަސް އަބަދުވެސް އަމިއްލައަށް ލިބޭ އެއްޗަކުން އިސްތިސްމާރު ކޮށްގެން، ރަނގަޅަށް މެނޭޖް ކޮށްގެން މިކަން ކުރުމުގެ ބަދަލުގަ އަބަދުވެސް ކޮންމެސް ވަރަކަށް ވިޔަފާރި ފުޅާކުރުމަށް ލޯނު ނެގުމާ، މިކަންތައްތަކަށް އަބަދު ދަރަންޏެއްގެ ތެރޭގަ މީހާ މި ވަނީ ބަނދެވިފަ. ހަމައެހެންމެ މި ވިޔަފާރިއެއްގެ ތެރޭގަ މީހާ އުޅެންޖެހުމުގެ ސަބަބުން އެ މީހާގެ ދުނިޔަވީ ޙަޔާތުގެ އެތައް ކަންތައްތަކެއް ގެއްލިގެން އެބަދޭ. އެހެންމަ ވިޔަފާރިވެސް ކުރަން ޖެހެނީ އިންސާނީ ޙަޔާތަށް ގެއްލުން ނުވާ ގޮތަށް އޭނާޔަށް ދުނިޔަވީ ޙަޔާތާ އުޚްރަވީ ޙަޔާތް އެކުއެކީގަ ލިބޭނެ ގޮތަކަށް ވިސްނާ ބައްޓަންކޮށްގެން ލިބޭ އެއްޗަކުން ފުދިގެން ވިޔަފާރިވެސް ކުރަން ޖެހެނީ. އެއީ އިސްލާމް ދީނުގަ މި މުދަލާ ދޭތެރޭގަ ގެންގުޅެން ޖެހޭ އުސޫލަކީ. ދެން މަޤާމާ ޖާހަށް އޮންނަ ދަހިވެތިކަން. މިކަމާ ބެހޭ ގޮތުން ވެސް މި ރަސޫލާ ވަރަށް މުހިއްމު ބަސްފުޅެއް ވިދާޅުވެފަ އެބަވޭ. މި ދަހިވެތިކަން އިޞްލާޙު ކުރެއްވުމުގެ ގޮތުން ކީރިތި ރަސޫލާ ވަނީ އަމިއްލައަށް އިސްވެ މަޤާމަށް ނޭދުމަށް އަމުރު ކުރައްވާފަ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. ކިލެގެފާނުގެ ޙަދީޘް ބަސްފުޅެއްގެ މާނަ ދަންނަވާލާނެ. ޢަބްދުއްރަޙްމާން، ޞަޙާބީ ޢަބްދުއްރަޙްމާނަށް ދަންނަވަނީ، އޭ ޢަބްދުއްރަޙްމާން، ކަލޭގެފާނު ވެރިކަމަށް މަޤާމަށް ނޭދޭށޭ. ފަހެ ކަލޭގެފާނު އެދިގެން އެ މަޤާމު ލިބިއްޖެ ނަމަ، އެކަމުގެ ތެރޭ ކަލޭގެފާނު ދޫކޮށްލެވޭނެ. އެބަހީ، ﷲ ގެ އެހީތެރިކަން ނުލިބި، އަމިއްލަ ނަފްސަށް ބަރޯސާވަން ޖެހިދާނެ. އަދި ކަލޭގެފާނު އެދުމަކާ ނުލާ އެ މަޤާމު ލިބިއްޖެ ނަމަ، އެކަމުގައި ކަލޭގެފާނަށް ﷲ ގެ ފަރާތުން އެހީތެރިކަން ލިބޭނެ. މީ ބުޚާރީގެ ރިވާކުރައްވާފައިވާ ޙަދީޘެއް. މިއަށް ބަލާއިރު ހަމަ މިވެސް ފުދާފަދަ ކަމެއް. އަޅުގަނޑުމެންނަށް ވަޒީފާ ނުލާ ދިރި ނޫޅެވޭނެ. މިތަނުގެ ޢިލްމުވެރިން މި ވިދާޅުވަނީ ވަޒީފާއަކީ ހަގީގަތަށް ބަލާ ކަމަށް ވަންޏާ ޝަރުތު ހަމަނުވެ، އަމިއްލަޔަށް ކިޔައިގެން ބުނެގެން ހޯދާ މަތީ ވަޒީފާތައް. މިފަދަ ވަޒީފާތަކުގެ ފައިދާއެއް ނުކުރާނެ ކަމަށް ޢިލްމުވެރިން މި ވިދާޅުވަނީ އެގޮތުގަ އެކަން ކުރާ ކަމަށް ވަންޏާ. އެހެންމަ އެމީހެއްގެ ލަޔާޤަތާ، ޤާބިލިއްޔަތާ، އެމީހެއްގެ ޢިލްމުވެރިކަމާ، އަދި ސަރުކާރު ތެރެއިން ހެދިފަ ހުންނަ އުސޫލުތަކާ، ކަންތައްތަކުގެ އަލީގަ ހެޔޮގޮތުގަ ވަޒީފާތަކަށް ވެސް އެދެން ޖެހޭނެ. އެހެންމަ ނަހަމަ ގޮތުގަ ވަޒީފާ ހޯދާ، އެ ވަޒީފާގެ ބޭނުން ނަހަމަ ގޮތުގަ ހިފުން މިއީ މިތަނުގަ ވަޒީފާއަކީ ފިތުނައެއް ނުވަތަ ބިރުވެރި ކަމެއްގެ ގޮތުގަ ރަސޫލާ މި ބަޔާން ކުރައްވާ ކުރެއްވުމަކީ. ދެން ޝަހުވަތަށް އޮންނަ ދަހިވެތިކަން. ޝަހުވަތަށް އޮންނަ ދަހިވެތިކަމަކީ މިއީވެސް އަޅުގަނޑުމެންނަށް މިއަދު މުޖުތަމަޢު ވަރަށް ބޮޑަށް ފެނިގެންދާ ކަންތައްތައް. އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ބަލާލާއިރުގަ މިއަދު ފަގީރުންގެ ލިސްޓުގަ އެންމެ ގިނައީ އަންހެނުން ކުޑަކުދިން. ކީއްވެގެންތޯ؟ އެއްކައިވެނިކޮށް، އަނެއްކައިވެނިކޮށް، އެކައިވެނި ރޫޅާ، ދެން ފެންނަ މީހަކަށް އަނެއްކާ ހިތްކިޔާ މިފަދަ ގޮތަކަށް ދިރިއުޅުމުގެ ހަޔާތް މުޅިން މި ދަނީ. އޭގެ ނަތީޖާއަކީ ޑޮމެސްޓިކް ވަޔަލެންސް މުޅި ޤައުމުގަ އާންމުވުން. އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ނޭނގުނަސް ހިމޭން ހަނގުރާމަތަކެއް އަޅުގަނޑުމެންގެ ގެތަކުގަ ހިނގަމުން ދަނީ. ހަގީގަތުގަ މިކަން މި ވަނީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ޖިންސީ ޣަރީޒާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ މިވަނީ ކޮން މަޤްޞަދެއްގަކަން، ކިހާ މިންވަރަކަށް ކިހިނެއްކަން ނޭނގޭތީވެ. ނުވަތަ އެނގުނަސް މިކަމާ އަޅުގަނޑުމެން ޢަމަލު ނުކުރުމުގެ ނަތީޖާއެއް ގޮތުން. ހަގީގަތުގަ އިންސާނާގެ ކިބާގަ މިފަދަ ޣަރީޒާތައް ﷲ ލައްވާފަނީ އިންސާނީ ނަސްލު ދެމެހެއްޓުމަށްޓަކާ. އިންސާނިއްޔަތު ރައްކާތެރިކުރުމުގެ ގޮތުން. މި ކަން ވެސް ބިރުވެރިކަމަކަށް، ދަހިވެތިކަމަކަށް ނުވަތަ ފިތުނަޔަކަށް ވެގެން މިދަނީ މީގެ ނަހަމަ ގޮތުގަ ބޭނުންކުރުން. އެހެން ނޫންނަމަ، އަޅުގަނޑުމެން އިންސާނުން ދުނިޔޭގަ ލައްވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ޚަލްޤު ކުރައްވާ، އަޅުގަނޑުމެންނާ މި ދުނިޔެ ހަވާލު މި ކުރެއްވީ، މި ދުނިޔެ އިމާރާތް ކުރަން. މި ދުނިޔެ އިމާރާތް ކުރެވޭނީ ދިގު ނަސްލެއް އަޅުގަނޑުމެން ވުޖޫދު ކޮށްގެން. އެހެންވީމަ ހެޔޮ ގޮތުގަ މިކަންތައް ވެސް ކުރަން ޖެހޭނެ. ދެން ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މި ކަންތައްތަކާ ދޭތެރޭގެ ވިސްނުމަށް ފަހު އިޚްލާޞްތެރިކަމާ އެކީގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ނިޔަތް ގަންނަން، އަޅުގަނޑުމެންގެ ނަފްސު އިޞްލާޙު ކުރުމަށް. އެހެންމަ އެންމެ ފުރަތަމަ ނަފްސު ތަހުޒީބު ކުރުމަށް، ނަފްސު ތަޒްކިޔާ ކުރުމަށް، އެންމެ ފުރަތަމަ ކުރަން ޖެހޭ ކަމަކީ އިޚްލާޞްތެރި ނިޔަތަކާ އެކީގަ މަސައްކަތް ފެށުން. ކީރިތި ރަސޫލާ ޙަދީޘް ކުރައްވަނީ، ޢަމަލުތައް ބަލައިގަނެވުން ވަނީ ނިޔަތުގެ ތެދުކަމުގެ މައްޗަށޭ. އަޅުގަނޑުމެން އަބަދު އަޑުއަހާ ޙަދީޘެއް، إنما الأعمال بالنيات. އޭގެ މާނައަކީ ނިޔަތުގެ މައްޗަށޭ އިންސާނާގެ ހުރިހާ ކަމެއް ބިނާވެފަވަނީ. އެހެންމަ ނިޔަތް ޚާލިޞް ކުރުމަށްފަހު ދެން ކުރަން ޖެހޭ ކަމަކީ އިންސާނުންނަކީ ކުށްކުރެވޭ ބައެއްކަން ދަނެ، އެ ކުށަށް މާފަށް އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ތައުބާވުން. އެއަށް ފަހުގަ ދެން ކުރިއަށް ދާންވީ ދެން ހުރި ކަންތައްތަކާ އެކީގަ. ކީރިތި ރަސޫލާ ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގަ މިވަނީ، އޭ ހައްދަވާ ބޮޑުކުރި ރަސްކަލާކޯއޭ، މިއަޅާގެ ނަފްސަށް ތަޤްވާވެރިކަން ދެއްވާނދޭ، އަދި އެ ނަފްސު ޠާހިރުކޮށްދެއްވާނދޭ، އިބަރަސްކަލާނގެއީ އެ ނަފްސު އެންމެ ހެޔޮގޮތުގައި ޠާހިރުކޮށްދެއްވާ ފަރާތެއް، އިބަރަސްކަލާނގެއީ އެ ނަފްސުގެ އެހީތެރިޔާއޭ، އަދި އެ ނަފްސުގެ ވެރިރަސްކަލާނގެ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ލޮބުވެތި މާތް ނަބިއްޔާ މިފަދައިން ދުޢާ ކުރައްވާ އިރު، އަޅުގަނޑުމެން މީ ކޮންބައެއްތޯ؟ އެއަށްވުރެ އައުލާކަން ބޮޑު އަޅުގަނޑުމެންނަކީ އަބަދު ކުށްކުރުމުގަ ދެމި ތިބޭ ބައެއް. އެހެންމަ އެކަލާނގެ ޙަޟްރަތުގަ އަބަދު ތައުބާވުން މީ އަޅުގަނޑުމެން ނަފްސު ތަހުޒީބު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް. ދެވަނަ ކަމެއްގެ ގޮތުގަ ޢިލްމުވެރިން ފާހަގަކުރަނީ ދޫ ތަޒްކިޔާކުރުން. އެހެން ގޮތަކަށް ދަންނަވާނަމަ ދޫ ރައްކާތެރިކުރުން. ދޫ ރައްކާތެރިކުރުމަކީ މުސްލިމަކު އޭނާގެ ނަފްސު ޠާހިރުކުރުމަށް އެންމެ ބޮޑު އެއް މަގުކަމަށް ޢިލްމުވެރިން ބަޔާންކުރައްވަނީ. ރަސޫލާގެ ޙަދީޘް ބަސްފުޅެއްގަ ވަނީ، މީސްތަކުންނަށް ފުރައްސާރަކޮށް ހަދާ މީހަކީ، އަދި ލައުނަތްދޭ މީހަކީ، އަދި ހުތުރު ބަސްތައް ބުނާ މީހަކީ މުއުމިނެއް ނޫނޭ. އެހެންމަ މުއުމިނަކަށް ނުވާ ހިނދުގަ އަޅުގަނޑުމެން ދެން ކުރާ ޢަމަލުތައް ކިހިނެއްތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެން ވާނެ. އެހެންވީމަ ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން މުއުމިނުންގެ ގޮތުގަ ތިބުން. އެހެންމަ ތިބުމަށްޓަކާ އަޅުގަނޑުމެންގެ ދޫ ރައްކާތެރި ކުރަން އެބަޖެހޭ. އެހެންމަ ދޫ ރައްކާތެރި ކުރުމަކީ މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ބަލާ އިރުގަ ވަރަށް އާދައިގެ ކަމެއް، އެއީ ވިސްނާ ފިކުރު ކުރާ ކަމެއްތޯ ސުވާލު އުފެދޭ ހާލުގަ އޮތް ކަމެއް. އެހެންމަ އަޅުގަނޑުމެން ހިތަށް އެރި މީހެއްގެ އަބުރު ކަތިލާލުމާ، ހިތަށް އެރި އެއްޗެއް ބުނެލުމާ، ހިތަށް އެރި އެއްޗެއް ލިޔެލުމާ، މިފަދަ ކަންތައްތައް މީ މިއަދު މުޖްތަމަޢުގަ އާންމުވެފަ ހުރި ކަންތައްތައް. އެހެންމަ މިފަދަ ބޮޑު މޫސުމެއް، ބަރަކާތުގެ މޫސުމެއް ނިމިގެންދާއިރު އަޅުގަނޑުމެން އެބަޖެހޭ އަޒުމް ކަޑަން މިކަހަލަ ރެއެއްގަ އަޅުގަނޑުމެންގެ ނަފްސު ތަޒްކިޔާ ކުރުމުގަ މީ ވަރަށް މުހިއްމު އުންސުރެއްކަން. އަޅުގަނޑުމެންގެ ދޫ ރައްކާތެރިކޮށްގެން ނޫނީ އަޅުގަނޑުމެންގެ ނަފްސު ތަހްޒީބު ކުރެވޭނެ ހަމަ އެއްވެސް ގޮތެއް ނެތްކަން. ދެން އޮތީ ލޯ ތަޒްކިޔާ ކުރުން. ބެލުންތައް ތިރިކުރުން. މިއަދު އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާގެ ހުރިހާ މަންސަތަކުގަ ދުނިޔޭގެ އެތަން މިތަނުގަ އެއްބިތުން އަނެއްބިތަށް ވަދެ ނިކުމެ ހެދޭ ހަދާ އިރުގަ އަޅުގަނޑުމެންނަށް ކުޑަކޮށްވެސް ހިތަކަށް ނާރާ އަޅުގަނޑުމެން މި ބަލާލަނީ މި ކޯޗެއްތޯ؟ މީގެ ނަތީޖާއަކީ ކޮބައިތޯ؟ މީގެ ސަބަބުން އަމިއްލަ ނަފްސަށް ކުރާނީ ކޮން އަސަރެއްތޯ؟ އަދި އަޅުގަނޑުމެންގެ ގޭތެރޭގެ މި ހުރިހާ ވަސީލަތްތައް ފަހިކޮށްދީފަ ވާއިރުގަ، އަޅުގަނޑުމެންގެ ދަރިންނަށް މިއިން ކުރަނީ ކޮން ކަހަލަ އަސަރުތަކެއްތޯ، ކޮށްފާނީ ކޮން ކަހަލަ އަސަރުތަކެއްތޯ، މީ އަޅުގަނޑުމެން ކުޑަކޮށްވެސް ވިސްނާލާ ކަންތައްތައް ބާއޭ ހިތަށް އަރާ ހާލުގަ ގައުމު މިއޮތީ. އަދި އެހެންވީމަ، މި ކަމަށްވެސް އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ވިސްނާލަން. ހަތަރުވަނަ ކަމެއްގެ ގޮތުގަ ފާހަގަކުރައްވަނީ، އަމިއްލަ ނަފްސަށް ތައުރީފް ކުރުމުން ދުރުހެލިވުން. އަމިއްލަ ނަފްސަށް އަބަދު ތައުރީފް ކުރާ ނަމަ، އޭނަގެ ނަފްސު އޭނަޔަކަށް ނޭނގޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަފްސުގެ ވައްތަރުތައް ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވާ އިރުގަ، އަޅުގަނޑުމެން މުސްލިމެއްގެ ހައިސިއްޔަތުން ޤުރުއާން ކޮންމެ ދުވަހު ކިޔާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ޤުރުއާނާ ދޭތެރޭގެ ވިސްނަން. އަޅުގަނޑުމެންގެ ނަފްސު މީ ކޮން ކެޓަގަރީއަކަށް ފެތޭ ނަފްސެއްތޯ؟ މީ ނުބައި ކަންތައްތަކަށް ހުށަހެޅިގަންނަ ނަފްސެއްތޯ؟ ނުވަތަ ކުށެއް ކޮށްފަ އެ ކުށަށް ބްލޭމް އަމިއްލަ ނަފްސަށް ކުރާ ނަފްސެއްތޯ؟ ނުވަތަ ހަމަޖެހިގެން، ހިތްހަމަޖެހިގެންވާ ނަފްސެއްތޯ؟ ނަފްސުލް މުޠުމައިންނާއެއްތޯ؟ މި ސުވާލު އެބަ އުފައްދަން ޖެހޭ. އެއަށްފަހުގަ އަޅުގަނޑުމެން ނަފްސާގެން ކުރިއަށް ދާންވީ. އެހެން ނޫނީ އަޅުގަނޑުމެން ތިބި ހިސާބު ނޭނގޭ ކަމަށް ވަންޏާ ދެން އަޅުގަނޑުމެން އިސްލާހުވާން ތަންކޮޅެއް އުނދަގޫވާނެ. އެހެންވީމާ ފުރަތަމަ ކަމަކީ މިއަދު އަޅުގަނޑުމެންގެ ކޮންމެ ފަރުދަކުވެސް ކީރިތި ޤުރުއާނަކީ އެއީ ރަމަޟާން މަހު ކިޔާލާފަ މަތާރަން ފިލާމަތީގަ ބާއްވާ ފޮތެއް ކަމުގަ ނަހައްދަވާ ކޮންމެ ދުވަހަކީ ވެސް އެ ޤުރުއާނުން އާޔަތެއް ނުވަތަ ބައެއް ތަރުޖަމާޔާ އެކީ ކިޔާ އޭގަވާ މާނަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާފަ މިއޮތީ ކޮން ވާހަކަތަކެއްތޯ، އަޅުގަނޑުމެން ނަފްސަށް އޮތީ އެޕްލައި ކުރަން މީގެ ތެރެއިން ކޮންކޮން ކަންތައްތަކެއްތޯ ބަލާ، އެ ކަންތައްތައް އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް ތަޠުބީޤު ކުރުން. އެހެން ނުވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވީމަ ކަލާމްފުޅާ އަޅުގަނޑުމެން ވަރަށް ބީރައްޓެހި ބައެއްގެ ގޮތުގަ ވެގެން މިދަނީ. ސޫރަތު ނަޖްމުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، فلا تزكوا أنفسكم هو أعلم بمن اتقى. މާނައީ، ފަހެ ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށް ތާރީފްކޮށް، އެއީ ޠާހިރު ނަފްސުތަކެއް ކަމަށް ފަޚުރުވެރި ނުވާށޭ. އަނެއް އާޔަތެއްގަ ރަސޫލާ ޙަދީޘް މި ކުރައްވަނީ، لا تزكوا أنفسكم الله أعلم بأهل البر منكم. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެވޮޑިގެންވާނެ އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް ރައްޔިތުންގެ ކުރިމަތީގަ، މީސްތަކުންގެ ކުރިމަތީގަ ތިމަންނާއަކީ ރަނގަޅު މީހެކޭ އަމިއްލަޔަށް ބުނެ ނުވަތަ ފެތުރުމަށްވުރެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ދެނެވޮޑިގެންވޭ އަޅުގަނޑުމެން ނަފްސަކީ މީ ކޮން ކަހަލަ ނަފްސެއްކަން. އެހެންވީމާ، ސިއްރިޔާތުގަ ކުށެއް ކުރި ކަމުގަ ވިޔަސް، ސިއްރިޔާތުގަ މީހަކަށް އަނިޔާއެއް ދިން ކަމުގަ ވިޔަސް، އެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ދެނެވޮޑިގެންވާނެ. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަނީ ވަޒީފާގެ ބޭނުމުގަ އެއް އިންސާނަކު އަނެއް އިންސާނަކަށް، އެއް އަޚަކު އަނެއް އަޚަކަށް އަނިޔާދޭ މަންޒަރު. އެހެންވީމަ، މީ އަޅުގަނޑުމެން މިއަދު ވިސްނާލަން ޖެހޭ ވަރަށް ބޮޑު، ވަރަށް ބޮޑު މައްސަލައެއް. ނުބައި ހެކިދިނުމާ، ދޮގު ހެކިދިނުމާ، މިކަންތައްތަކުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ރައްކާތެރިވާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ދެނެވޮޑިގެންވާނެ އަޅުގަނޑުމެން މި ކުރާ ޢަމަލުތައް. އެހެންމަ އަޅުގަނޑުމެން މިއަދު ކުރަންވީ ކަމަކީ އަޅުގަނޑުމެންގެ ޢަމަލުތައް އިޞްލާޙު ކުރުން. އޭރުން އަޅުގަނޑުމެން ފަލާޙާ ކާމިޔާބު ލިބޭނީ. ﷲ ވަޙީ ކުރައްވަނީ، قد أفلح من زكاها وقد خاب من دساها. އެހެންމަ ތަޒްކިޔާކޮށްފި ނަފްސެއް ފަލާޙުގެ ތެރެއަށް ވަދެގެން ދަނީ. އަޅުގަނޑުމެން އެކަން ނުކޮށްފިކަނަމަ، އަޅުގަނޑުމެންގެ ނަފްސު ގެއްލެނިވެގެން މި ދަނީ. އެހެންމަ މިކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަގު ފަހިކުރަން އެބަޖެހޭ އަޅުގަނޑުމެން ނަފްސާ ދޭތެރޭ ވިސްނުމަށް. ދެން ފަސްވަނަ ކަމެއްގެ ގޮތުގަ ޢިލްމުވެރިން ފާހަގަކުރައްވާ އެއްކަމަކީ، މުދާ ހޭދަކުރުން. އެހެންމަ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުދާ ދެއްވަނީ އެ މުދަލުން ފަޤީރުންނަށް ޒަކާތް ދިނުމާ، ގާތްތިމާގެ މީހުންނަށް އެހީތެރިވުމާ، އަޅާލުމާ، މުހުތާޖު ޖެހިފައިވާ ކޮންމެ މީހަކަށް އެ މުދަލުން އެހީތެރިވެ ދިނުން. އޭރުން އެ މުދަލުގަ ބަރަކާތް ލައްވާނެ ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ މިވަނީ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތަކުން މިކަން ދައްކަވާފަ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީހަކަށް ދެއްވި ދެއްވުމެއްގެ ބޮޑުކަމުން އެމީހާ އޭނާގެ ޤައުމުގެ މީހުން ގާތަށް ގޮސް ބުނަނީ، އޭ މީސްތަކުންނޭ އިސްލާމް ވާށޭ. އިސްލާމް ދީނަށް ގޮވާލައްވަމުން ދިޔަ ޒަމާނުގަ ހަމަކަށަވަރުން މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދެއްވަނީ ފަޤީރު ވެދާނެތީ ބިރުގަންނަ މީހަކު ދޭނެ ފަދަ ދެއްވުމެއް ނޫނޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މިއަދު ވިސްނާލަންވީ އަޅުގަނޑުމެންގެ މުދާ އުނިވެގެން ނުދާނެޔޭ، އަޅުގަނޑުމެން ފަޤީރުންނަށް އެހީތެރިވެދީގެން. އެހެންވީމަ އެކަން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަނދާނުގަ ބަހައްޓަން ޖެހޭނެ. އަޅުކަންތަކުގެ ކެތްތެރިވުމާ ފަރުވާތެރިވުން. ދެން މީ ނަފްސު ތަޒްކިޔާ ކުރުމަށް އޮތް ވަރަށް މުހިއްމު ވަސީލަތެއް. އަޅުގަނޑުމެން ނަމާދު ކުރަމު، ރޯދަ ހިފަމު، ޒަކާތް ދެމު، ޙައްޖުވަމު، މިހެން ހުރިހާ ކަމެއް ކުރާއިރު ވެސް އަޅުގަނޑުމެން ވިސްނާލަން އެބަޖެހޭ މި ކަންކަން މި ކުރެވެނީ ކިހާ ވަރަކަށް؟ އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް ނަމާދުގަ ޤިޔާމަށް ތިއްބަސް، ރުކޫޢުގަ ތިއްބަސް، ސަޖިދާގަ ތިއްބަސް، އެ ނަމާދުން އަޅުގަނޑުމެންނަށް ފައިދާ ނުކުރާ އެތައް ނަމާދެއް އަޅުގަނޑުމެން ކުރަމުން އެބަ ގެންދޭ. އެކަން ބަޔާން ކުރައްވާފަ އެބައޮތް ކީރިތި ރަސޫލާ ވެސް. އެހެންވީމާ، އަޅުގަނޑުމެން މި ކުރާ ހެޔޮ ޢަމަލުތައް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް މި އަދާކުރާ ޢިބާދާތުގެ މި ހުރިހާ ޢިބާދާތެއް އަދާ ކޮށްފަ، އަޅުގަނޑުމެންނަށް ސުވަރުގަ ނުދެވޭ މީހާއެކޭ އެއީ ވަރަށް ބޮޑު ފަޤީރެއް، ވަރަށް ބޮޑު ނިކަމެއްޗެއް، އަބާއްޖަވެރިއެއް، އިފްލާސްވެފަ ހުރި މީހެއް. އެހެންވީމާ މި ކަމަށް އަޅުގަނޑުމެން ފަރުވާތެރިވާން ޖެހޭ. އަޅުގަނޑުމެން ނަމާދު ކުރާ އިރުވެސް ނަމާދު ކުރުމަށް ޝައުޤުވެރިކަން ހުންނަން ޖެހޭ، ތަވާޟުޢުވެރިވާން ޖެހޭ. ހަމައެހެންމެ މި ދެންނެވި ކުރިން ވެސް ދެންނެވި އިޚްލާޞްތެރި ނިޔަތަކާ އެކީގަ ނަމާދު ކުރަން ޖެހޭ. ނަމާދު އެކަންޏެއް ނޫން، މި ބީދައިން ހުރިހާ އަޅުކަމެއް ވެސް އަޅުގަނޑުމެން އަދާކުރަން އެބަޖެހޭ. ސޫރަތުލް މަޢާރިޖުގަ ﷲ ވަޙީ މި ކުރައްވަނީ، "إن الإنسان خلق هلوعا." މީގެ މާނަޔަކީ ހަމަކަށަވަރުން އިންސާނާ ހައްދަވާފަވަނީ ކެތްތެރިކަން ކުޑަ މީހެއްގެ ގޮތުގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަބަދުވެސް އެބަ އެނގޭ މީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ބޭނުމަކީ މީ ޤުރުއާނުން ބުނެ މި ދެނީ އަޅުގަނޑުމެންގެ ނަފްސަކީ މީ ކޮން ކަހަލަ ނަފްސެއްކަން. ގޯސް ކަމެއް އަޅުގަނޑުމެންގެ ގައިގަ ބީހިއްޖެ ކަމަށްވަންޏާ، އެ ކަމަކަށް އަޅުގަނޑުމެންގެ ހިތް އެދޭ ކަހަލަ ނަފްސަކަށް އަޅުގަނޑުމެންގެ މި ނަފްސު މި ވަނީ. އަދި އޭނާ ގައިގަ ހެޔޮކަމެއް ބީހިއްޖެ ނަމަ، އެބަހީ ތަނަވަސްކަމެއް ލިބިއްޖެ ނަމަ، އެއިން ހޭދަކުރުމުން ދުރުވެގަންނަ، މަނާވެގަންނަ މީހެއްގެ ގޮތުގަ، ނަފްސެއްގެ ގޮތުގަ. އެހެންވީމަ، މި ހުރިހާ ކަންކަމުން އަޅުގަނޑުމެންގެ ނަފްސު ސަލާމަތް މި ކުރެވެނީ ކޮން ކަމެއް ކޮށްގެންތޯ؟ ﷲ އެ ސޫރަތުގެ އެހެން އާޔަތެއްގަ ވަޙީ މި ކުރައްވަނީ، "إلا المصلين." އެހެންމަ އަދި މުޞައްލީންގެ ތެރެއިން ވެސް އަނެއްކާ ވަޙީ މި ކުރައްވަނީ، "الذين هم على صلاتهم دائمون." އެހެންމަ ދާއިމީ ގޮތެއްގަ ނަމާދުކޮށް، ޚުޝޫޢަތްތެރިކަމާއެކު ނަމާދު ކުރާ މީހުން ސަލާމަތްވެގެން މި ވަނީ. އެހެންމަ އަޅުގަނޑުމެން އަބަދުވެސް މިކަމަށް ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ. އެހެންމަ އިންސާނާގެ ނަފްސަކީ އޭގެ ޒާތުގަ އެދުންތަކަށް ލެނބޭ ނަފްސެއްކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެބަ އެނގޭ. ޤުރުއާނުގެ މި އާޔަތްތަކުން އަޅުގަނޑުމެން ރަނގަޅަށް އެނގެނީ އިންސާނާގެ ނަފްސު ވަރަށް ބޮޑަށް އަޅާލާ ރައްކާތެރިކުރަން ކޮންމެ އިންސާނަކަށް ވެސް އެބަ ޖެހޭކަން. އެހެންމަ ނަފްސު ތަޒްކިޔާ ކުރުމަކީ ހަމައެކަނި ބުނެލާ ބަހަކުން ކުރެވޭނެ ކަމެއް ވެސް ނޫންކަން. އެއީ ބުރަ މަސައްކަތާ، ދުޢާޔާ އަދި ހިތާ ގުނަވަންތައް ރައްކާތެރިކޮށްގެން ކުރެވޭނެ ކަމެއްކަން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އަމިއްލަ ނަފްސާ މުޖްތަމަޢު އިޞްލާޙު ކުރުމަށްޓަކާ ތަޒްކިޔާގެ ފުރިހަމަ ފަރުވާ ބަޔާންކޮށްދެއްވާފަ. އެއީ އަޅުކަންތަކުގެ މައްޗަށް ކެތްތެރިވުމާ، ލޮލާ، އަޅުގަނޑުމެންގެ ދޫ ރައްކާތެރިކުރުން، އަޅުގަނޑުމެންގެ ނަފްސު ތަހުޒީބު ކުރެވޭނީ މިދެންނެވި މަބްދައުތަކަށް ރައްކާތެރިވެގެން. އަދި ނަފްސުގެ އެދުންތަކާ ބަލިތަކުން ޠާހިރުވުމަށްޓަކާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ވަރަށް ފުރިހަމަ މަންހަޖެއް އަޅުގަނޑުމެންނަށް ގެނެސްދެއްވާފަ. ނަފްސު ތަޒްކިޔާ ކުރެވޭނީ ކުރާ ޢަމަލުތަކާ ބުނާ ބަސްތަކުގެ ޒަރީޢާއިން ކަމަށް ޢިލްމުވެރިން ވިދާޅު މިވަނީ. ދުނިޔަވީ ޙަޔާތުގަ ދިމާވާ ދަތިތަކާ އަޅުކަންތަކުގެ މައްޗަށް ކެތްތެރިވެ ﷲ އަށް ދުޢާކޮށް، ދުލާ ލޯ ރައްކާތެރި ކުރުން މީ އެންމެ އަސާސީ ކަންތައްތައް ކަމުގަ. އެހެންމާ އަޅުގަނޑުމެން މިފަދަ ރެއެއްގަ، ޚާއްޞަކޮށް ރަމަޟާން މަހުގެ އެންމެ ފަހު ރޭ، އިރާދަކުރެއްވިޔާ މިރޭ ލައިލަތުލް ޤަދްރި ވިލޭރެއަށް ވުން ވެސް އެކަށީގެންވޭ. މިރެއަކީ މީ ރަމަޟާން މަހުގެ އެންމެ ފަހު ރެއަށް ވުން ވެސް އެކަށީގެންވޭ. އެހެންމަ މިފަދަ މާތް ރެއެއްގަ އަޅުގަނޑުމެން މި މައުޟޫގަ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑު ހިތަށް އަރަނީ މީ ވަރަށް ރަނގަޅު މުނާސަބު ވަގުތެކޭ އަޅުގަނޑުމެން މި ނަފްސާ ދޭތެރޭގަ މިހާރަށް ވުރެ ބޮޑަށް ވިސްނާލަން. އެހެންވީމަ އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ ހިތްހަމަޖެހުން ލިބިގެން ވާ ނަފްސުތަކުގެ ވެރި ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ލެއްވުން. އަދި ރުހިގެންވާ ނަފްސުތަކެއްގެ ގޮތުގަ އެކަލާނގެ ޙަޟްރަތަށް ރުޖޫޢަވުމުގެ ނަސީބު އަޅަމެންނަށް މިންވަރު ކުރެއްވުން. އާދެ، ﷲ ވަޙީ ކުރައްވަނީ، يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي. އޭ ހިތްހަމަޖެހިގެންވާ ފުރާނަޔާއޭ، ރުހިގެން ރުހުން ލިބިގެންވާ ޙާލު ތިބާގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް އެނބުރި ދާށޭ. ފަހެ ތިމަން ރަސްކަލާނގެ އަޅުންގެ ތެރެއަށް ވަންނާށޭ. އަދި ތިމަން ރަސްކަލާނގެ ސުވަރުގެއަށް ވަންނާށޭ. އާދެ، މި ނަފްސާ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފަވާ ވަރަށް ބޮޑު، ވަރަށް އުއްމީދީ ބަޝާރަތެއް. މި ބަޝާރަތުގެ ބޭނުން އަޅުގަނޑުމެން ނުހިފާ ދޫކޮށްފި ކަމުގަ ވާނަމަ، އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަކީ ގެއްލެނިވެގެންވާ ބައެއްގެ ގޮތުގަ ވެގެން ހިނގައިދާނެ. އެހެންވީމަ، އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ދުޢާ ކުރަނީ މިފަދަ ބަރަކާތްތެރި ރެއެއްގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ނަފްސު އިޞްލާޙު ކުރުމުގެ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އަލްއުސްތާޛާ ޙައްވާ ލަތީފް. ދެން މި ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވާނީ ނިޝާން ޣާޒީގެ ޢިއްޒަތުގެ ވެރިޔާ އަދި މައުމޫން ފައުންޑޭޝަންގެ ޗެއާމަން ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. އެމަނިކުފާނު ވާހަކަފުޅު ދައްކަވާނީ ފިޠުރު ޒަކާތުގެ މުހިއްމުކަން މި މައުޟޫޢަށް. ނިޝާން ޣާޒީގެ ޢިއްޒަތުގެ ވެރިޔާ އަދި މައުމޫން ފައުންޑޭޝަންގެ ޗެއާމަން ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على خاتم الأنبياء وسيد المرسلين وعلى آله وأصحابه أجمعين. އާދެ، މައުމޫން ފައުންޑޭޝަންގެ ފަރާތުން ބާއްވާ މި ޖަލްސާގަ ބައިވެރިވެވަޑައިގެން ދެއްވުމަށް މިތަނަށް ވަޑައިގެން ތި ތިއްބެވި ޢިއްޒަތްތެރި ލޮބުވެތި ހުރިހާ އަޚުންނާ އުޚްތުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ ފައުންޑޭޝަނުން މިކުރާ މަސައްކަތް ކާމިޔާބު ވަނީ ތިޔަބޭފުޅުންގެ ތާއީދުން، ތިޔަބޭފުޅުންގެ އެއްބާރުލެއްވުމުން. އެހެންވެ އެކަން ފާހަގަކޮށް އަދިވެސް އެއްފަހަރު ޝުކުރުގެ ޖިޒީގެ ބަސްތައް ތަކުރާރުކޮށްލަން. އާދެ، މި ރެޔަކީ މި ރަމަޟާން މަހު އަޅުގަނޑުމެން އެންމެ ފަހު ޖަލްސާ ބާއްވާ ރޭ. އެ އަޅުގަނޑުމެން މި ބާއްވަނީ ކޮންމެ ހަފްތާއަކު އެއްރޭ ދެއްތޯ. ދެން މިރޭ މި އަންގާރަ ދުވަހުގެ ރޭ. ދެން މީގެ ފަހުން މި ރަމަޟާން މަހު އަންގާރަ ދުވަހެއް ނާންނާނެ. މި ފަހު ޖަލްސާ، މި ޖަލްސާއަށް ވަޑައިގެން ދެއްވީތީ މަރުޙަބާ ދަންނަވަމުން. އަދި މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހިތްތަކަށާ ނަފްސުތަކަށް އިތުރު ކުރިއެރުމާ އިޞްލާޙާ ތަރައްޤީ ލިބިގެން ދާނެ ކަމަށް އުއްމީދު ކުރާ ވާހަކަ ދަންނަވާލަން. އާދެ، މި ވާހަކަ ދަންނަވާލާއިރު، ދެންމެ މިތާގަ ވާހަކަފުޅު ދެއްކެވި އުސްތާޒާގެ ވާހަކަފުޅުގަ ވަރަށް ތަފްޞީލުކޮށް ވަރަށް ރީތިކޮށް ނަފްސު ޠާހިރު ކުރާނެ ގޮތުގެ ވާހަކަ ދައްކަވައިފި. ނަފްސު ތަޒްކިޔާ ކުރުން، ޠާހިރު ކުރުން. އެއީ ޝައްކެއް ނެތް ގޮތުގަ މާތް ﷲ އަޅުގަނޑުމެން ފޮނުއްވާ މި ތިބީ، އަޅުގަނޑުމެން އަމިއްލައަށް އަޅުގަނޑުމެންގެ ނަފްސު ޠާހިރުކޮށް، އަޅުގަނޑުމެން ކުރިމަގަށް މަސައްކަތް ކުރުމަށްޓަކާ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ކޮންމެ އިންސާނެއްގެ ނަފްސުގަ ވާނެ އުނި ސިފަތަކެއް. އެ އުނި ސިފަތަކަކީ ކޮން ސިފަތަކެއްކަން ދެނެގަނެ، އެކަންކަމުން ސަލާމަތްވުމަށް މަސައްކަތްކުރުން އެއީ ނަފްސު ޠާހިރުކުރުމުގެ އެންމެ މުހިއްމު ވަސީލަތެކޭ. އެކަން އަޅުގަނޑު ކުރުން ލާޒިމް. އެއްގޮތަކަށްވެސް ކޮންމެ މީހަކުވެސް ތިމަންނަ މިވަރަށް ރަނގަޅު މީހެކޭ ހިތަށް އަރައިގެން ހުރެގެނެއް ނުވާނެ. އެއީ ވަރަށް ދެރަ ކަމެއް، އޭގެ ސަބަބުން ލިބޭނެ ގެއްލުން ވަރަށް ބޮޑުވާނެ. ކޮންމެ މީހަކުވެސް ދަންނަން ޖެހޭނެ ތިމަންނައަކީ އިންސާނެއްކަން، ތިމަންނަގެ ނަފްސުގައިވެސް އުނި ސިފަތަކެއް އެބަހުރިކަން، ވަރަށް ބައިވަރު ސިފަ އެބަހުރިކަން. އެހެންވީމަ އެ ސިފަތަކަށް، އެ ސިފަތައް އަމިއްލައަށް ދެނެގަންނަން ޖެހޭނެ. އަމިއްލައަށް ދެނެގަނެފަ އެ ސިފަތަކުން ސަލާމަތްވުމަށް ކުރެވެން ހުރިހާ މަސައްކަތެއް ކުރަން ޖެހޭނެ. އާދެ، މި ޖަލްސާތައް ބޭއްވުމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަރާތްތަކުން އެހީތެރިވެ ދެއްވާ. އެ ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ހުރިހާ ފަރާތެއްގެ ކުރިން އަޅުގަނޑުމެންނަށް މިކަމުގެ ތައުފީޤް ދެއްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން. އެކަލާނގެ ތައުފީޤާ ނުލާ އެއްވެސް ކަމެއް އިންސާނަކަށް ކާމިޔާބެއް ނުކުރެވޭނެ. އެހެން ވަރަށް ފުރިހަމަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މާތް ﷲ ގެ ތައުފީޤް ލިބިގެން މިދިޔައީ މި ރޯދަމަހު ތެރޭގަ. އެހެން އެކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ދަންނަވަން. އާދެ، އެއަށް ފަހުގަ މި ޖަލްސާތައް ބޭއްވުމުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިވެދެއްވާ ފަރާތްތަކެއް އެބަ ހުރި. އޭގެ ތެރޭގެ ފަރާތަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް. އެ މިނިސްޓްރީގެ ފަރާތުން މި މާލަން، އާދެ، ޖަލްސާ ކުރާ މާލަން އަޅުގަނޑުމެންނަށް ހަމަޖައްސަވާ ދެއްވާތީ، އަދި އެނޫން ވެސް އިތުރު އެހީތައް ވެދެއްވާތީ، ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަދި އެމަނިކުފާނުގެ އިތުރުން އެމަނިކުފާނުގެ މިނިސްޓްރީގެ އެހެން ވެރިންނަށާ މުވައްޒަފުންނަށް ވެސް ޝުކުރު ދަންނަވަން. އާދެ، ހަމައެއާއެކީގަ އަޅުގަނޑުމެންގެ މި ޖަލްސާތައް ކާމިޔާބު މިވަނީ، މި ޖަލްސާތަކުގަ ބައިވެރިވާން ބޭފުޅުން ކޮށްދެއްވާ ޚިދްމަތްތަކުން. އޭގެ ތެރޭގައި ބޮޑު ކަމަކީ ކީރިތި ޤުރްއާން ކިޔެވުން. މިއިން ކޮންމެ ޖަލްސާއަކަށް ކޮންމެސް ބޭފުޅަކު އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރްއާން ކިޔަވާ ދެއްވާ، ވަރަށް ރީތިކޮށް، ވަރަށް ރީތި ރާގަށް އޭގެ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުން މަތިން ކިޔަވާ ދެއްވަނީ. އެހެންވެ ކިޔަވާ ދެއްވި ހުރިހާ ބޭފުޅުންވެސް މި ޖަލްސާތަކުގަ ކީރިތި ޤުރްއާން ކިޔަވާ ދެއްވި ހުރިހާ ބޭފުޅުންވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އޭގެ އިތުރުން މި ޕްރޮގްރާމްގަ ވާހަކަފުޅު ދައްކަވާދެއްވި ބޭފުޅުން، ކޮންމެ ޖަލްސާއެއްގަވެސް ބޭފުޅަކު އެބަ ވާހަކަފުޅު ދައްކަވާދެއްވާ، ވަރަށް އަގުހުރި ޢިބްރަތްތެރި ވާހަކަތަކެއް އަޅުގަނޑަށް އިވިގެން މިދަނީ. އެ ވާހަކަތަކުން ވެސް އަޅުގަނޑަށް ޢިބްރަތް ލިބިގަނެ، އެއިން ފައިދާ ޙާޞިލް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި އެންމެ ބޮޑު އެހީއެއްވެ ވަޑައިގަންނަވާ ފަރާތަކީ ތިޔަބޭފުޅުން. ތިޔަބޭފުޅުން މި ޖަލްސާތަކަށް ވަޑައިގެން، ޖަލްސާތައް ފަޅުފިލުވާ ދެއްވާ، ޖަލްސާތައް ކާމިޔާބު ތި ކޮށްދެއްވަނީ. ތިޔަބޭފުޅުންގެ ތި އިޚްލާޞްތެރި އެހީއާ އެއްބާރުލެއްވުމާ ނުލާ އަޅުގަނޑުމެންނަކަށް މި ޖަލްސާތަކެއް ކުރިއަކަށް ނުގެންދެވޭނެ. އެހެންވީމަ، ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އަދި މިރޭ މިތަނަށް ވަޑައިގެން ނެތް، އެހެންނަމަވެސް އެހެން ރޭރޭ ވަޑައިގަންނަވާ ބޭފުޅުން ތިއްބެވިނަމަ، އެ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، ކޮންމެ ރަނގަޅު ކަމެއް ވެސް ނިމުމަކަށް އަންނާނެ. އަދި ކޮންމެ ނުބައި ކަމެއް ނިމުމަކަށް އަންނާނެ. ރަމަޟާން މަހަކީ ވަރަށް މާތް މައްސަރެއް. ވަރަށް މަތިވެރި މައްސަރެއް. ވަރަށް ގިނަ އަގުހުރި ފުރުޞަތުތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދާ މައްސަރެއް. އެ މައްސަރު ތެރޭގައި އަޅުގަނޑުމެންގެ އީމާންކަން އިތުރުވެގެން ދިޔުމާ، އަޅުގަނޑުމެން ކުރާ އަޅުކަންތައް އިތުރުވެގެން ދިޔުމާ، މާތް ﷲ އަޅުގަނޑުމެންނަށް ދެއްވާ އިތުރު ނިޢުމަތްތައް ފެނިގެން ދިޔުން ހިމެނޭ. އެ މި ހުރިހާ ކަމަކަށްޓަކާ އަޅުގަނޑު މި ބަރަކާތްތެރި ރަމަޟާން މަހަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރުވެރިވަން. އެއީ އިންސާނެއް ނުވީމަ ޝުކުރު އަދާކުރުމެކޭ ނުބުނެވޭނެ ކަންނޭނގެ. އެހެންނަމަވެސް އެ މައްސަރު އަޅުގަނޑުމެންނަށް ތައްޔާރުކޮށްދޭ ނުވަތަ ހަމަޖައްސާދޭ ވަރަށް ރަނގަޅު ފުރުޞަތުތަކެއް. އެ ފުރުޞަތުތަކުގެ ބޭނުން އަޅުގަނޑު މި ހިފަނީ، މި ހިފަނީ ރަނގަޅަށްކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އެހެންނަމަވެސް ކޮންމެ ގޮތެއްގަވެސް އަޅުގަނޑަށް މި ފުރުޞަތު ލިބޭތީ އެކަމަށްޓަކާ މިކަމުގަ އެހީތެރިވެދެއްވާ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެންގެ މި މަސައްކަތަކީ މާތްވެގެންވާ އިސްލާމް ދީނަށްޓަކާ ކުރާ މަސައްކަތެއް. މާތް ﷲ އެކަން ދެނެވޮޑިގެން ވާނެ. އަޅުގަނޑުމެންގެ މަސައްކަތަކީ އިސްލާމް ދީނަށްޓަކާ، ރާއްޖޭގެ އިސްލާމް ދީނަށް އޮންނަ ތާއީދާ ލޯބި އިތުރު ކުރުމަށްޓަކާ، ދިވެހި ރައްޔިތުންގެ ހިތްތަކުގަ އިސްލާމް ދީނަށް އޮންނަ ޙުރުމަތްތެރިކަން ބޮޑުކުރުމަށްޓަކާ، އަޅުގަނޑުމެންނަށް ކުރެވޭ މަސައްކަތެއް ކުރުން ގޮތުން ކުރާ ކަމެއް. އެހެންވީމަ އެ މަޤްޞަދު މާތް ﷲ ދެނެވޮޑިގެން ވާނެ. އެކަމަށްޓަކާ އަޅުގަނޑުމެންނަށް ވެސް އެކަލާނގެ ތައުފީޤު ދެއްވާނެ، ދެއްވުމަށް އެދެން. އަދި ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް އެކަމުގެ ބަރަކާތާ ސަވާބު ލިބޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އާދެ، ދެން މިރޭ މި ރަމަޟާން މަސް ނިމެން ވަރަށް ކައިރިވެފަ މިއޮތީ. ދެ ދުވަހެއްގެ ތެރޭގަ ނިމޭނެ. ދެން އަޅުގަނޑު ކުރިމަތިލާނީ ފިޠުރު ޢީދާ. އެހެންވީމަ އެ މާތް މުނާސަބަތު، އެ ވަރަށް އުފާވެރި މުނާސަބަތެއް. އެ މުނާސަބަތުގެ ތަހްނިޔާ ތިޔަ ހުރިހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް، އަދި ތިޔަ ބޭފުޅުންގެ ލޮބުވެތި ޢާއިލާތަކަށް ދަންނަވަން. އަދި ހުރިހާ ދިވެހި މުސްލިމް ރައްޔިތުންނަށާ ދިވެހި ނޫނަސް ހުރިހާ މުސްލިމުންނަށް އިސްލާމީ އުއްމަތަށް މި ބަރަކާތްތެރި ފިޠުރު ޢީދުގެ ތަހްނިޔާއާ މުބާރަކްބާދީ އަޅުގަނޑު ރައްދުކުރަން. އާދެ، ފިޠުރު ޢީދު އަކީ ވަރަށް އާދަޔާ ޚިލާފު ޢީދެއް ދެއްތޯ؟ އެހެން މިދަނީ މިހާރު އަޟްޙާ ޢީދުގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ އިތުރު ކަމެއް ނެތް. ޙައްޖު ވާ ބަޔަކު ޙައްޖުވެ ނިމުނީ، އެހެން މީހުން ގޭގަ ތިބެގެން ވެސް އެ ދުވަސް އެ ދިޔައީ. ދެން އެ އިޙްތިފާލް ކުރަނީ، އުފާ ފާޅު ކުރަނީ، އެކަމަށް ކުރަން އޮންނަ ކަމެއް ވިޔަ ކުރަނީ. އެކަމަކު ފިޠުރު ޢީދުގަ އަޅުގަނޑު ކުރަންޖެހޭ ވަރަށް މުހިއްމު އެހެން ކަމެއް އެބައޮތް. ހަމަ ކޮންމެ މީހަކުވެސް ކުރަންޖެހޭ އަޅުގަނޑު ތެރެއިން. ކުދި ބޮޑު އެންމެން، ކިތަންމެ ކުޑަޔަސް، ކިތަންމެ ބޮޑަސް، އަންހެނަކަސް ފިރިހެނަކަސް އަޅުގަނޑު ކުރަންޖެހޭ ކަމެއް އެއީ ފިޠުރު ޒަކާތް ދެއްކުން. އެހެން އިސްތިސްނާވާ އެއްވެސް އިންސާނަކު، އެއްވެސް މުސްލިމަކު ނުހުންނާނެ. އެއީ ފިޠުރު ޒަކާތާ އިސްލާމް ދީނުގެ އެހެން ރުކުންތަކާ ހުރި ތަފާތަކީ ވެސް އެއީ. އެހެން ކޮންމެ ރުކުނެއް، އެއީ ނަމާދު ކަމަށް ވިޔަސް، ރޯދަ ކަމަށް ވިޔަސް، ޙައްޖު ކަމަށް ވިޔަސް، ވާޖިބު މިވަނީ ބާލިޣު ފަދަ މީހުންނަށް. މުކައްލަފުންގެ މައްޗަށް ވާޖިބު ވަނީ. ނަމާދު ވާޖިބެއް ނުވާނެ ބާލިޣު ނުވާ ކުއްޖެއްގެ މައްޗަކަށް. ރޯދަ ވެސް ވާޖިބެއް ނުވާނެ، ޙައްޖު ވެސް ވާޖިބެއް ނުވާނެ. އެހެން ނަމަވެސް ފިޠުރު ޒަކާތް ވާޖިބުވޭ. ފިޠުރު ޒަކާތް ވާޖިބުވޭ ހަމަ އެންމެ ދުވަހެއް ދުނިޔޭގަ ހުރި ކުއްޖަކު ވެސް. އޭގެ ޝަރުޠަކީ ރަމަޟާން މަހުން ބަޔަކާ ޝައްވާލް މަހުން ބައެއް ދުށުން. މާނައަކީ ރަމަޟާން މަހުން ބައެއްގަ ދުނިޔޭގަ ހުރުން، ހަމަ އެހެންމެ ޝައްވާލް މަހުން ބައެއްގަ ދުނިޔޭގަ ހުރުން. އެ އެންމެ 10 މިނެޓު ކަމަށް ވެދާނެ. އެހެން ނަމަވެސް އެއީ ވެސް ޒަކާތް ވާޖިބު ވާ ނަފްސެއް. އެހެންވީމަ ފިޠުރު ޒަކާތަކީ އެންމެންގެ މައްޗަށް ވާޖިބު ވާ އެއްޗެއް. ކުދި ބޮޑު އަންހެން ފިރިހެން އެންމެންގެ މައްޗަށް. އާދެ، ކުޑަކުދިންގެ މަތިން އެ ޒަކާތް ދައްކާނީ އެ ކުދިންގެ ބަލަދުވެރިން. އެ ކުދިންގެ ބައްޕަމެން ނުވަތަ ކާފަމެން ނުވަތަ އާއިލާގެ އެހެން އެ ކުދިންގެ ބަލަދު އަރާ މީހުން. އެ މީހުން ދެއްކިޔަސް އެ ވާޖިބަކީ އެ ކުދިންގެ މައްޗަށް ވާޖިބުވެފަ އޮންނަ ކަމެއް. އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް ފިޠުރު ޒަކާތް. އަދި ފިޠުރު ޒަކާތް ދެއްކުމުގަ މިދެންނެވި އެކަމަށް އަވަސްވެގަތުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ރަމަޟާން މަހު މަސް ފެށުނީއްސުރެ ނިމެންދެން ފިޠުރު ޒަކާތުގެ ވަގުތު ޒަކާތް ދެއްކިދާނެ ޢީދަށް ދިއުމުގެ ކުރިން. ހަގީގަތުގަ ޢީދު ނަމާދަށް ދިއުމުގެ ކުރިން ޒަކާތް ދައްކަން ޖެހޭ. ޢީދު ނަމާދަށް ކުރިން ދައްކައިފިއްޔާ އެއީ ޒަކާތަކަށް ވަނީ. ހަމަ އެވަރު އޭގެ ޢީދު ނަމާދަށް ގޮސް އައިސް ދައްކައިފިއްޔާ އެވަނީ ޞަދަޤާތަކަށް. މުޅިން އެހެން ކަމަކަށް ބަދަލުވެގެން ދަނީ. އެހެންވީމަ މި ވާޖިބު އަދާކުރުމަށް ސަމާލުވާން ޖެހޭނެ. އަޅުގަނޑުމެން ޢީދު ނަމާދަށް ދިއުމުގެ ކުރިން ކޮންމެ މީހަކުވެސް އެމީހެއްގެ އަމިއްލަ ނަފްސާ، އެމީހެއްގެ މައްޗަށް ޚަރަދު ބަރަދު ލާޒިމްވާ މީހުން މަތިން އެ ފިޠުރު ޒަކާތް ދައްކާ ނިންމަން ޖެހޭނެ. އެ ދެއްކިދާނެ މި ގޮވާމުން ވެސް އެ އޮންނަނީ އެ އޮންނަ ގޮތުގަ ހިމަގޮދަނުން ނުވަތަ މި އެއްޗަކުން ޞާޢެއްގެ މިންވަރު ދައްކަން. ނޫނީވިއްޔާ އޭގެ އަގު ކޮށްފަ ރުފިޔާއިން ވެސް ދެއްކިދާނެ، ފައިސާއިން ދެއްކިދާނެ. ކޮންމެ ފައިސާއަކުން ދެއްކިޔަސް މައްސަލަ ނެތް. އެގޮތް ވަރަށް ފަސޭހަ ކަންނޭނގެ. ދެން ދިވެހިރާއްޖޭގަސް އޮންނާނެ އެ އަގު ކޮށްފަ، އަގަކީ މިންވަރެކޭ. އެހެންވީމަ އެވަރު ދެއްކުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިދަނީ ގޮވާމުން ނުވަތަ ކާބޯތަކެތި ނުދެއްކެންޏާ ނުވަތަ ދެއްކުމުގެ ބަދަލުގަ ހަމަ ފައިސާއިން ދެއްކިޔަސް އެންމެ ރަނގަޅުވާނެ. އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އެންމެ ރަނގަޅީ ވެސް މިހާރު ފައިސާއިން ދެއްކުން. އޭރުން އެ ލިބޭ މީހާ ބޭނުންވާ ކަމެއް އެ ފައިސާއިން ކޮށްފާނެ. އެނޫން ގޮތަކަށް ވެއްޖެކޭ އެހެން ނުވާނެ. އަދި އެހެން ކޮންމެ ގޮތެއްގަސް އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ރަމަޟާން މަސް ދިއުމާ އެކީގަ އަދި ޢީދު ނަމާދަށް ދިއުމުގެ ކުރިން މި ޒަކާތް ދައްކަން. އޭގެ ވާރިދުވެފަ ޙަދީޘް އޮންނަނީ، فرض رسول الله صلى الله عليه وسلم زكاة الفطر صاعا من تمر أو صاعا من شعير على العبد والحر والذكر والأنثى والصغير والكبير من المسلمين. އާދެ، އެ މާނަޔަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފިޠުރު ޒަކާތް ފަރުޟު ކުރެއްވިއޭ. އެ ފަރުޟު ފިޠުރު ޒަކާތަކީ ފަރުޟެއްކަން އެންގެވިއޭ. އެއީ ހިކިކަދުރުގެ ޞާޢެއްގެ މިންވަރެއް ނުވަތަ ހިމަ ގޮދަނުގެ ޞާޢެއްގެ މިންވަރެއް އެ ވާޖިބުވެގެން ވަނީ އަޅުމީހާގެ މައްޗަށާ، މިނިވަން މީހާގެ މައްޗަށާ، އަދި ފިރިހެނުންގެ މައްޗަށާ، އަންހެނުންގެ މައްޗަށާ، ކުޑަކުދިންގެ މައްޗަށާ، ބޮޑެތި މީހުންގެ މައްޗަށް ވެސް މެ. އޭގެ މާނައަކީ އިސްތިސްނާވާ އެއްވެސް ފަރާތެއް ނެތް. މިނޫނީ ނޯންނާނެ އިސްލާމް ދީނުގެ އަޅުކަން އެންމެންގެ މައްޗަށް ވާޖިބުވާ. ނަމާދު އެއީ އެންމެ މުހިއްމު އަޅުކަން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާ އަޅުކަން ދެއްތޯ. އެވެސް ކުޑަކުދިންގެ މައްޗަކަށް ވާޖިބެއް ނޫން. އެކަމަކު ފިޠުރު ޒަކާތް ހަމަ ކުޑަކުދިންގެ މައްޗަށް ވެސް ވާޖިބު. އެހެންވެ މީ ވަރަށް ބޮޑު ތަފާތެއް ފިޠުރު ޒަކާތަށް އޮތް ވަރަށް ބޮޑު ހެޔޮ މިދެންނެވި އަޅުގަނޑުމެން އެ ޒަކާތް އަދާކުރީމަ ލިބޭ އަޖުރު ވަރަށް ބޮޑުވާނެ. އެކަމާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ކަންތައް ކުރަން ޖެހޭނެ. ބައެއް އިސްލާމް ދީނުގެ ބައެއް ޢިލްމުވެރިން މި ޒަކާތުގެ މުހިއްމުކަން ބޮޑުކަމުން ވިދާޅުވެފަ ހުންނަ ޢިބާރާތެއް އޮވޭ. ބައެއް ފޮތްފޮތުގައި ޙަދީޘެކޭ ވެސް އޮވޭ. އެހެންނަމަވެސް އެ ޙަދީޘެއްކަން ސާބިތެއް ނުވޭ. މޮޅު ޢިބާރާތެއް އޭގެ މި އޮންނަނީ، صوم رمضان معلق بين السماء والأرض لا يرفع إلا بزكاة الفطر. ރަމަޟާން މަހުގެ ރޯދަ ވަނީ އުޑާ ބިމާ ދޭތެރޭގަ އެލުވިފައި. معلق بين السماء والأرض لا يرفع إلا بزكاة الفطر. އެ ﷲގެ ޙަޟްރަތަށް ގެންދާނެ އެއްޗަކީ ހަމައެކަނި ފިޠުރު ޒަކާތެއް. އޭގެ މާނައަކީ ރަމަޟާން މަހުގެ އަޖުރާ ސަވާބާ ހުރިހާ ކަމެއް ވެސް މިހިރީ މަޑުޖެހިފަ. ފިޠުރު ޒަކާތް އަދާ ކުރީމަ އެ ރަމަޟާން މަހު އަޅުގަނޑުމެން ހިފި ރޯދައިގެ ސަވާބު ވެސް ލިބެނީ. އެ މިހާ މުހިއްމު ކަމެއް މި ފިޠުރު ޒަކާތަކީ. އެކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. އާދެ، މި ރަމަޟާން މަހު މައުމޫން ފައުންޑޭޝަން މި ބާއްވާ ޖަލްސާތައް ބޭއްވުމުގެ އެހީތެރި ދެއްވި ހުރިހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އެބޭފުޅުންގެ އެހީއާ އެއްބާރުލެއްވުމާ އެކުގަ ނޫނީ އަޅުގަނޑުމެންނަކަށް މިކަމެއް ނުކުރެވުނީސް. އެހެންވެ ބޭފުޅުން ޝުކުރު ދަންނަވަން. ހަމައެކީގަ އަޅުގަނޑުގެ ފައުންޑޭޝަންގެ ބޭފުޅުންނަށްވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ސީއީއޯ އަލްފާޟިލް ޢަބްދުﷲ ކަމާލުއްދީން އަދި އެނޫން ވެސް ބޭފުޅުން އެބަ ތިއްބެވި އަޅުގަނޑުމެންނަށް އެހީތެރި މިކަން ހިންގަވާ ދެއްވާ. އެ ހުރިހާ ބޭފުޅުންނަށް، ފައުންޑޭޝަންގެ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އެދެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މަހުގެ ދެން އޮތް ދުވަސްކޮޅު ނުވަތަ ވަގުތުކޮޅު ވެސް ތިޔަ ބޭފުޅުންނަށް ވަރަށް ފަސޭހަ އުފާވެރި ވަގުތުކޮޅެއް ކަމުގަ ލެއްވުން. އަދި އޭގެ ފަހުން މި އަންނަ ޢީދަކީ ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް އުފާވެރި ބާއްޖަވެރި ޢީދެއް ކަމުގަ ލެއްވުން. ތިޔަ ބޭފުޅުންނާ ތިޔަ ބޭފުޅުންގެ ޢާއިލާތަކަށް އަދި އަބަދުވެސް ތިޔަ ބޭފުޅުން ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގަ، އަދި ތިޔަ ބޭފުޅުންގެ ޢާއިލާތަކުގެ ބޭފުޅުން ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގަ ލެހެއްޓެވުން. آخر دعوانا الحمد لله رب العالمين، وصلى الله وسلم على رسوله أجمعين، والسلام عليكم ورحمة الله وبركاته. ރައީސްގެ ޢިލްމީ ޚަޒާނާއިން ފިޠުރު ޒަކާތުގެ މުހިއްމުކަމާ ގުޅޭގޮތުން އަޅުގަނޑުމެންނާ ތިޔަ ހިއްސާކޮށްލެއްވި މަޢުލޫމާތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. މިހިސާބުން މި ޖަލްސާ ނިމުނީ. މި ޖަލްސާ ވަޑައިގެންނެވި އަދި މި ޖަލްސާ ބެއްލެވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. މައުމޫން ފައުންޑޭޝަނުން ބާއްވާ މިފަދަ އެހެނިހެން ޕްރޮގްރާމްތަކުގަ ވެސް ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ހުރިހާ ބޭފުޅުންނަށް އުފާވެރި ފިޠުރު ޢީދަކަށް އެދެން. ވަޑައިން ތިއްބެވި ބޭފުޅުންނަށް ތައްޔާރުކުރެވިފައިވާ ބިލެއް މީރުކޮށްލުމެއް އޮންނާނެ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.